เอาง่ายๆ สบายๆ ก็ขอบคุณเนาะ กับศรัทธาตังหลาย อี่ป้ออี่แม่ตังหลายตี้ได้ติดต๋ามลำตวยหื้อก๋ำลังใจ๋อาตมาเนาะ ในก๋านจัดรายก๋านวิทยุตี้คลื่นสถานีแห่งนี้ ก็ดีใจ๋ตี้มีแฟนรายก๋านใหม่ๆ เกิดขึ้นทุกวันทุกวันเนาะ เต้าตี้ฮับโทรศัพท์มาก็ โอ้ มีอี่ป้ออี่แม่หลายๆ ผู้หลายๆ ท่านตี้เปิ้นอันโทรมาเป๋นคนใหม่ว่า โอ้ อี่แม่เพิ่งอันได้เข้ามาฟังรายก๋านธรรมะตี้ตังสถานีวัดบุญวาทย์กู้เตื้อ ได้ยินก็เพลงต้านอี้นะ สถานีวิทยุของวัดจะได้ว่ามีก็เพลง ของ มจร ของมหาลัยสงฆ์จะได้ว่ามีก็เพลง โอ้ พอได้ฟังธรรมะเปิ้นก็ดีใจ๋ แล้วก็บ่เต้าแต่ฟังตี้อาตมารูปเดียว อี่ป้ออี่แม่ ยังมีโอกาสได้ฟังธรรมะพระธรรมคำสั่งสอนจากครูบาอาจ๋ารย์พระมหาเถระเนาะ ตางเครือข่ายคลื่นสีขาว ซึ่งเปิ้นมีกลุ่ม มีสมาชิกของกลุ่ม มีก๋านทำงานกั๋นเป๋นระบบเนาะ ก็เรียกว่าคณะทำงานประชาสัมพันธ์ หรือว่าเผยแผ่พระพุทธศาสนา ตางฝ่ายของพระสงฆ์ตี้มีคณะของเปิ้นจื้อว่าคณะของคลื่นสีขาวเพื่อชาวประชา คลื่นสีขาวก็คลื่นตี้มันเป๋นเรื่องของธรรมะ สีขาวเป๋นสีของความบริสุทธิ์เนาะ เพื่อชาวประชาก็ปี้น้องจาวบ้านพุทธศาสนิกชนตังหลาย ซึ่งสถานตี้ทำงานสำนักงานเปิ้นอยู่ตี้วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ คนตี้เปิ้นดูแลเนาะ ก็จริงๆ แล้วก็เป๋นคนตี้ได้รับมอบหมายจากครูบาอาจ๋ารย์พระเถระรูปอื่นๆ ว่าจ้วยดูแล ควบคุม จัดก๋านผังในก๋านจัดรายก๋านของพระสงฆ์องค์ข้าเจ้าแต่ละรูปแต่ละองค์บริหารงานในเครือข่ายนี้เนาะ ก็คือต้านพระครูอภิวัฒนวิกรม เปิ้นก็อาสาดูแล เปิ้นจะฟังรายก๋านวิทยุ อย่างตี้เฮาจัดรายก๋านตี้สถานีวัดบุญวาทย์วิหารเนี่ย ศรัทธาปี้น้อง ต้านพระครูเปิ้นฟังตึงวันนะ เปิ้นฟังเพื่อจะเก็บรายละเอียดว่า โอ้ ช่วงเวลานั้น ช่วงเวลานั้นของแต่ละวัน ใผจัดรายก๋านอยู่ โอ้ เปิดเพลงบ่ได้ ก็ว่ามีคนจัดรายก๋าน ช่วงใดตี้คนเข้ามาโทรมาหาเยอะๆ ช่วงใดตี้รายก๋านมันมีประโยชน์เนาะ โอ้ เปิ้นเข้ามาติดต๋ามตลอดเหมือนกั๋นเนาะ บ่ใจ้ก้ารายก๋านสถานีวิทยุเฮานะ สถานีวิทยุในเครือข่ายมีเถิง 24 25 สถานี อี่ป้ออี่แม่ เปิ้นก็ไล่ฟังดูว่า โอ้ ช่วงเวลานั้น ตังเวียงป่าเป้าเป๋นจาใดพ่อง เปิ้นจัดอยู่ก็เปิ้นลิงก์รายก๋านมาตี้นี่ก็เนาะ อย่างสถานีวิทยุวัดบุญวาทย์วิหารของเฮา 106.50 เมกะเฮิรตซ์นี่นะ ช่วง 9 โมงเถิงเที่ยง ช่วง 9 โมงเถิงเที่ยงนี่ ตังเจียงใหม่เปิ้นฮับรายก๋านออกไปออกตี้เจียงใหม่ อี่ป้ออี่แม่ ตังเจียงใหม่เปิ้นฮับรายก๋านไปออกตี้คลื่นสีขาวตี้เจียงใหม่ต๋อนบ่ายแหม บ่ายโมงเถิงบ่าย 3 โมง ก็ออกรายก๋านจากสถานีวิทยุเครือข่ายของมหาจุฬาลงกรณราชวิทยาลัย 106.50 เมกะเฮิรตซ์ เท่ากับว่าศรัทธาปี้น้องฟังรายก๋านตวยคนเจียงใหม่ตวยเนาะ คนเจียงใหม่ คนละปูน คนเวียงป่าเป้าก็ได้ฟังตวยเฮา ซึ่งจัดตี้สถานีวิทยุของเฮานี่ โอ้ อันนี้ก็นับว่าเป๋นเครือข่ายตี้กว้างขวางออกไป แต่ซึ่งอาตมาจัดอยู่ต๋อนนี้เนาะ ตังเครือข่ายตังเจียงใหม่เปิ้นก็ลิงก์ไป มีสัญญาณไปตังปู๊นอยู่เหมือนกั๋น และช่วง โดยเฉพาะช่วงของ 2 ทุ่มไปเถิง 4 ทุ่มเนี่ย 22 23 สถานีตี้ออกอากาศอยู่ อี่ป้ออี่แม่ตังหลาย เท่ากับว่าบ่าเดี่ยวนี้ เครือข่ายวิทยุของวัดบุญวาทย์วิหารของเฮาเนี่ย โอ้ ถ้าเฮาจัดรายก๋านตี้นี่ก็ได้ยินไปเถิง 23 24 สถานี ครอบคลุมอยู่จังหวัดลำปูน ลำปาง เจียงใหม่ เจียงฮาย พะเยา แป้ น่าน ดู เปิ้นฟังเถิงแม่สายก็ฟังได้อะ สถานีวิทยุ รายก๋านอันเดียวกั๋นเนี่ยออกอากาศไปหลายสถานีเนาะ ซึ่งช่วงตั้งแต่ 2 ทุ่มเถิง 4 ทุ่มเนี่ย เวลาอี่ป้ออี่แม่อยากจะโทรหาเปิ้น ส่วนมากโทรบ่ค่อยติดนะ โอ้ ลู่กั๋นโทร คนนั้นก็โทรมา คนนี้ก็โทรมา เอี่ย คนเวียงป่าเป้าพ่อง คนเมืองน่าน คนเมืองแป้พ่อง เอี่ย ถ้าเฮาได้ฟังตวยเปิ้น เฮาก็จะได้ฮู้ว่า โอ้ ความเคลื่อนไหวของคนตี้ฟังธรรมะมีนักก่อ เนาะ ก็ขอบคุณนะ อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามรายก๋านทาง สถานีวิทยุวัดบุญวาทย์วิหารของเฮา เถิงเฮาจะเป๋นสถานีวิทยุตี้ก่ำลังเข้าไปเชื่อมเครือข่ายกับเปิ้นใหม่เนาะ แต่ก็ได้รับความใส่ใจ๋ ได้รับความสนใจ๋เนาะ จากตังครูบาอาจ๋ารย์ตี้เปิ้นเป๋นเจ้าของสถานี ตังเจียงใหม่ ตังเจียงฮาย ตังเวียงป่าเป้า ตังเจียงฮาย เปิ้นก็เกาะสัญญาณของเฮาเอาไปออกตี้เปิ้น ต่อไปตังหน้าเนาะ อย่างตี้ของเฮาเนี่ย หลังจาก 2 ทุ่มไปแล้ว บางครั้งเฮาก็ฮับมาจากตังเจียงใหม่เหมือนกั๋น ตังเจียงใหม่ ลำปูน ตี้เปิ้นออกอากาศ ครูบาอาจ๋ารย์ต้านพระครูอภิวัฒน์ก็ดี ตุ๊ลุงดอยก็ดี ต้านพระอาจ๋ารย์ต้านพระครูสุเมธ ตลอดเถิงครูบาอาจ๋ารย์หลายรูปหลายองค์ตี้เปิ้นจัดรายก๋านอยู่ เฮาก็ได้ฟังเปิ้น ตี้ขาดหายไปคือช่วงตี้อยาก ความจริงเนี่ยอยากหื้อศรัทธาได้ฟังนะ เปิ้นจะมีเตสน์ธรรมปื้นเมืองเนี่ย เตสน์ธรรมปื้นเมือง 3 โมงเถิง 5 โมง 3 โมงเถิง 5 โมงนี่มีธรรมปื้นเมืองอยู่สามสี่ผูกตวยกั๋นตี้เปิ้นเตสน์ช่วงเนี้ย แต่ว่าบ้านเฮาพอดีว่าสถานีวิทยุของวัดบุญวาทย์วิหารเนี่ย เป๋นสถานีวิทยุของมหาวิทยาลัยสงฆ์ ก็จะต้องแจ้งข่าวสารออกอากาศตังมหาวิทยาลัยสงฆ์ตวย ก็เลยก๋ายเป๋นว่าช่วงนั้นเฮาบ่ได้ฮับสัญญาณจากตังเจียงใหม่เปิ้น เสียดายมากๆ เลย โอ้ พระสงฆ์องค์ข้าเจ้าตี้เปิ้นมาเตสน์แต่ละต๋นแต่ละองค์นี่สุดยอด สุดยอดตึงนั้นเนาะ ซึ่งจะใดก็ต๋ามวันหลังอาตมาเนาะจะประสานงานกับตางอันครูบาอาจ๋ารย์ตาง มจร ว่าถ้าช่วงนั้นเนาะ ของเฮาเปิดเพลงบ่ดายนี่ เกาะสัญญาณจากตางเจียงใหม่มาหื้ออี่ป้ออี่แม่ลองฟังผ่อละ เฮาต้องก๋านหื้อสถานีวิทยุของวัดบุญวาทย์ของเฮาเนาะ ได้เกิดประโยชน์กับอันศรัทธาญาติโยมกับพระศาสนามากขึ้น ประชาสัมพันธ์งานของมหาวิทยาลัยจุฬาลงกรณ์ตวย งานของพระสงฆ์องค์สังฆเจ้าวัดวาอารามต่างๆ ตวย ซึ่งส่วนใหญ่เปิ้นมาเฮียนตี้ มจร นะ เปิ้นมีก๋านมีงานตี้วัดตี้วาของเปิ้น เอ้า เขาก็เอามาประชาสัมพันธ์พ่อง โอ้ มีกฐิน มีผ้าป่าวัดของกระผมเน่อ เอียกะ เขาก็ส่งมาประชาสัมพันธ์กั๋นพ่อง บอกข่าวงานบุญหื้อกับเครือข่ายของเฮาพ่อง มันจะเกิดประโยชน์ดีกว่าเฮาเอาไปเปิดเพลงบ่ดายเนาะ อี่ป้ออี่แม่เนาะ เพลงบางเพลงก็คนเฒ่าฟังบ่ได้นะ มันสองแง่สองง่าม มันก็บ่เหมาะเนาะ ซึ่งก็ต่อไปจะพัฒนากั๋นต่อไปนะ ก็หื้อก๋ำลังใจ๋กั๋นติดต๋ามกั๋นเนาะ นอกจากจะฟังในช่วงตี้อันอาตมาจัดรายก๋านนี้แล้วนะ อี่ป้ออี่แม่ อย่างวันเสาร์เนาะ วันเสาร์วันอาทิตย์นี่ อี่ป้ออี่แม่ ช่วงตี้อาตมาจัดอยู่เนี่ย ก็ต้านพระครูอภิวัฒนวิกรมเปิ้นจัดเนาะ อู้ ครูบาอาจ๋ารย์ของอาตมานี่ ปี้น้องฟังเต๊อะ บ่ผิดหวัง เปิ้นอู้ม่วน เปิ้นอู้ม่วน อู้ คนเจียงใหม่อะ คนเจียงใหม่ คนเจียงฮาย เปิ้นอู้ม่วน อย่างเฮาคนลำปางนี่อู้ฮ่วนๆ เนาะ อย่างตี้อาตมาอู้นี่หลายคนก็ คนตางเจียงใหม่ คนตางเวียงป่าเป้า เปิ้นว่า โอ้ อาจ๋ารย์อู้ม่วนนี่นะ ความจริงบ่ม่วนหรอก ถ้าคนลำปางเปิ้นก็อู้สั้นอู้ก้อม ก็ว่าจะได้เฮาเป๋นคนลำปาง จะไปตัดเสียงจากเจียงใหม่มันก็บ่ใจ้ แต่ฟังครูบาอาจ๋ารย์จากตางเจียงใหม่เปิ้นเตสน์ อู้ ม่วน ต้านพระครูอภิวัฒน์ใจ๋เย็นนะ เปิ้นอู้มีจังหวะจังหวางอี้นะ อย่างอาตมา ต้านอาจ๋ารย์ก็บอกว่า ต้านมหาต้องอันลดสปีดลงสักหน่อย บ่ต้องอู้เร็วฮะเจ้น บางเตื้อคนเฒ่าคนแก่เปิ้นฟังบ่ตันอี้นะ เปิ้นก็สอนก็บอกตลอดเนาะ แต่มันก็ติดเป๋นนิสัย พยายามจะจ๊าลงอยู่ มันก็อู้เร็วอยู่ดีนะ ก็พยายามเอา ศรัทธาปี้น้อง ก๋านพัฒนา ถ้าเฮาบ่ท้อแท้ เฮาพัฒนาไปเรื่อยๆ มันก็จะดีไปเนาะ แต่จะใดก็ต๋าม แต่ละคนบุคลิกในก๋านอู้ก๋านจ๋าก็แตกต่างกั๋น อยากหื้ออี่ป้ออี่แม่ได้ฟังจากครูบาอาจ๋ารย์ตางเจียงใหม่นักๆ อู้ ม่วน อาตมายังติดเลย บางครั้งถ้าบ่ได้ฟังในเวลานั้นมีธุระอย่างอื่นก็เอาตี้เปิ้นเรียกว่าเปิ้นบันทึกไว้เนาะ เปิ้นบันทึกไว้ในลิงก์ในยูทูบหยังก็ไปหาฟัง เพราะก็ได้ความฮู้กับครูบาอาจ๋ารย์นักหนาเนาะ คืนตะวาได้เล่านิทานไป โอ้ เป๋นว่าทำหื้อคนเฒ่าคนแก่นอนบ่หลับหลายคน มีแม่อุ้ย แม่ยายเหลิม แล้วแถวบ้านวัดศรีล้อมเนี่ย แถววัดศรีล้อมเนี่ย อี่แม่หลับเจ๊ากิ๋นข้าว ถ้าจะงีบสักกำอีกอะ อี่แม่ว่าแม่งีบสักกำเนี่ยอี้นะ แล้วก็ โอ้ ได้ยินต้านเตสน์อยู่ก็เลยงัวเงียขึ้นมาฟัง มาฟังต๋อนตี้เฮาอู้เรื่องตี้มันถ้าจะตลกถูกใจ๋เปิ้นนะ นายนั่นนุ่งอัน นายติณบาลกั๋นเนาะ ตี้เฮาอู้กั๋นตะวานะ ตี้เปิ้นนุ่งอันใบไม้ เสื้อผ้าบ่มีบ่นุ่ง เอาไปขายเหีย นุ่งกับใบไม้เอกอะ ก กุมดุมกุมดุมไป อี่แม่เปิ้นกึ๊ดจาใดบ่ฮู้ เปิ้นก็ใค่หัววะ ใค่หัวแคกๆ โทรมาหาเฮาก็ยังใค่หัวอยู่ แล้วก็หลังจากนั้นถ้าจะนอนบ่หลับละ ถ้าใค่หัว ถ้าอารมณ์ดีมันจั่งนอนหลับจ้านะ เนาะ เปิ้นก็โทรมารายงานผลก๋านฮับฟัง ก็ขอบคุณกับอี่แม่กับทุกเสียงทุกสายตี้โทรมาคืนตะวาเนาะ สำหรับในช่วงของก๋างวันนี้ก็คงจะขอขอบคุณอนุโมทนาบุญกับหลายๆ คนตี้เปิ้นอันฟังรายก๋านของอาตมาตี้อู้จ๋าไปตังสถานีวิทยุแห่งนี้ ในเรื่องของก๋านจัดผ้าป่าสามัคคี เพื่อจะมาบูรณะปฏิสังขรณ์พัฒนาอุทยานธรรมพระสุนทรมุนี จะจัดผ้าป่าวันตี้ 24 ตุลา โอ้ ก็มีคนตี้เปิ้นบ่ได้โทรมาหาในรายก๋าน เปิ้นโทรมาต๋อนก๋างวัน บางพ่องก็เตียวมาหา ปากั๋นมาเป๋นหมู่เป๋นคณะ แล้วก็มีโยมแม่ท่านนึ่งเนาะ ก็ขอเรียกว่าโยมย่าก็แล้วกั๋น ย่าชิม ย่าซิม ซิมมณีแก้วเนาะ ย่าซิมมณีแก้ว เปิ้นเป๋นคนเกาะคา แต่ว่ามาอยู่กับลูกกับหลานเนาะ ตี้อันแถวบ้านนากวม อี่ป้ออี่แม่ตังหลาย อายุ 85 ปี๋ ก็ยังเดินเหินได้อยู่นะ เดินเหินได้อยู่ แต่ว่าต้องใจ๊ไม้สามขา ถ้าจะไปไหนก็ลูกหลานปาไปก็ได้อยู่ แต่ตี้นี่ลูกหลานก็บ่ว่าง อยากจะมาใส่บาตรอาตมา อยากจะมาร่วมบุญ ได้ยินข่าวว่าจะจัดผ้าป่าสามัคคี โอ้ อี่แม่ใจ๋บ่ดี อยากจะฮอม วันตี้ 24 ปู้น อี่แม่ฟั่งหยัง เออ อี่แม่ตึงข่าวฟั่งอี่หว่า อี่แม่ก็ใค่ฮอม แล้วก็อยากจะใส่บาตรอาตมาตวย ต๋อนก๋างคืนเปิ้นโทรมาเนาะ ก๋างคืนเปิ้นโทรมาว่า อัน อาจ๋ารย์วันพูกมาฮับบาตรตี้บ้านอี่แม่ได้ก่อ อี่เนาะ โอ้ ก็เลยว่า โอ้ ได้ก่ายาย วันพูกเป๋นวันพระ อาตมาอันเสร็จธุระตังเพก็จะไปได้ ไปได้ อี่เนาะ เอาก็วันนี้ก็เลยไปฮับบาตรตี้บ้านแม่ยาย แม่ยายซิมมณีแก้ว ยายก็ใส่บาตร แล้วก็พร้อมกับถวายปัจจัยสมทบทุนในก๋านตี้จัดตั้งก๋องทุนพัฒนาอุทยานสุนทรมุนีมาแหม 1,000 บาท อี่ป้ออี่แม่ แล้วก็มีท่านอาจ๋ารย์พร้อมพันธ์ สุดอ่อน พร้อมกับคณะเปื้อนฝูงของเปิ้น ศรัทธาหลวงปู่วัดบุญญาวาส หลวงปู่พระราชธรรมาลังการ เป๋นผู้ตี้มีใจ๋บุญใจ๋กุศล มาจ้วยพัฒนาตี้อุทยานธรรมสุนทรมุนี เมินมาแล้ว ตั้งแต่อาตมาบ่ได้มาอยู่ เปิ้นมาจ้วยสร้างศาลา มาจ้างสร้างสาธารณูปโภคหลายอย่าง ตึงศาลาปฏิบัติธรรม ตึงถังน้ำ ตึงถังน้ำ ตึงหอประชุมเนาะ หลายอย่างอยู่ ตี้เปิ้นเล่าหื้อฟังนะ แต่เจ้าเปิ้นก็ได้ข่าวว่าอาตมาจะมาพัฒนาตี้นี่ จากหลวงปู่ เปิ้นก็ปาคณะเปิ้นมาเยี่ยม แล้วก็ถวายปัจจัยไว้ 1,650 บาท โอ้ ก็ขออนุโมทนาบุญเนาะ แล้วก็ยังมีหลานสาวแหมคนนึ่ง เปิ้นเกิดวันนี้เนาะ หลานสาวเกิดวันนี้ เปิ้นก็ได้ทำบุญวันเกิดนางสาวหยังจ๊ะ บังออนจ๊ะ อาตมาเอาไว้ตางใดบ่ฮู้ จ๋ำบ่ได้ เอา เปิ้นวันเกิดวันนี้ เปิ้นก็ฮอมมาแหม 100 บาท ก็ฉะนั้นก็ก่อนเข้ารายการ ก่อนจะอู้จ๋าเรื่องราวต่างๆ ต่อไป ก็ขออนุญาตอนุโมทนาเนาะ หื้อศีลหื้อปอนกับศรัทธาญาติโยมตี้ได้กล่าวนามไป ก็ขอหื้อคุณพระพุทธ คุณพระธรรม คุณพระสังฆเจ้า คุณพระอรหันตเจ้าตังหลาย จงมาปกปักฮักษาโยมแม่ซิม มุนีแก้ว มณีแก้ว บ้านนากวมใต้ ท่านอาจ๋ารย์พร้อมพันธ์ สุดอ่อน พร้อมกับคณะ ตลอดเถิงลูกเต้าเหล่าหลานตี้มีวันเกิดวันนี้ ตี้ได้มาฮ่ายมาฮอมสมทบกับผ้าป่าสามัคคีอีก 100 บาท ขอหื้อต้านมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ในก๋านกุ่งรุ่งเรืองจุเนื่องจุประก๋าน อายุ วัณโณ สุขัง พลัง อ่ะ หื้อปอนละเนาะ แม่ยายซิม มณีแก้ว หรือว่ามุนีแก้ว บ่ฮู้นะอี่แม่ หันมีสระอุ แต่เฮาว่าน่าจะเป๋นมณีเนาะ ถ้าผิดก็ขอสุมาแม่ย่าตวย อายุ 85 ปี๋นะ เอาละ วันนี้อี่ป้ออี่แม่ อู้เรื่องต่อจากตะวาแหมกำสักหน่อยเนาะ มีคนถามว่า อัน ในติณณบาลเนี่ยต้าน ว่าแล้วก็อัน ปกติเปิ้นทำบุญแล้วเปิ้นจะได้เกิดมาในสมัยพระพุทธเจ้าของเฮา แล้วได้บรรลุมรรคผลนิพพานนี่นะ แล้วอันตะวาต้านบ่ได้สรุปหื้อฟังว่า โอ้ เปิ้นฟังจัดละเอียดหอ ก็เลยบอก อ่ะ วันนี้ก็บอกต่อกั๋นละกั๋น ต้านนายติณณบาลนั้น อี่ป้ออี่แม่ตังหลาย เปิ้นทำบุญต๋ามธรรมอัน เปิ้นฮอมตานตั้งแต่สมัยพระพุทธเจ้าพระนามว่ากัสสปะเนาะ กัสสปะ ต๋อนนั้นคนมีอายุ 20,000 ปี๋ ย้อนหลังไปหลายภัททกัป หลายภัตตกัป เปิ้นทำบุญ ได้ทำบุญในครั้งนั้น แล้วได้ไปเกิดสวรรค์เสวยทิพย์วิมานอยู่ ต๋อนนี้ยังบ่ได้มาเกิดอะ อยู่เสวยทิพย์วิมานอยู่ตังบนสวรรค์เปิ้นนะ อาตมาก็บ่ได้หันนะ เปิ้นว่า เปิ้นว่าในพระธรรมบทไว้ ว่าเปิ้นจะเกิดมาแหมเตื้อในศาสนาของพระศรีอริยเมตไตร ต๋อนนั้นคนก็จะมีอายุ 20,000 ปี๋เหมือนกั๋นว่า จะมาเกิดในสมัยนั้น แล้วก็จะได้บรรลุอรหันต์ในสมัยพระพุทธเจ้าพระนามว่าศรีอริยเมตไตร แล้วก็จะได้เป๋นพระภิกษุจื้อว่าพระติณเถระว่ะ โอ้ จื้อเก่ายังมาอยู่เนาะ พระติณเถระ ได้บรรลุอรหันต์ในสมัยพระพุทธเจ้าศรีอริยเมตไตรเนาะ ปี้น้องเฮาถ้าอยากจะปะเปิ้นก็ทำบุญนักๆ เนาะ ไปเกิดบนสวรรค์ไปรอกั๋นอยู่ปู๊นเนาะ เอาละ วันนี้ขออนุญาตอู้เรื่องใหม่ละ อ่ะ อู้เรื่องใหม่ อันมีแหมเรื่องนึ่ง มีศรัทธาญาติโยม โยมแม่ แม่แดงจ้ะ โยมแม่แดง ตังสบตุ๋ยนะ เปิ้นโทรมาขอเลขบัญชีธนาคารของอาตมา หื้อเปิ้นไปละ แล้วเปิ้นมีข้อแนะนำว่า โอ้ อาจ๋ารย์ ฟังอาจ๋ารย์อู้ก็ม่วนดีนะ แต่ว่าอัน จะใดบ่ยังเตสน์ฮะ อี้นะ ยังมีก๋านอันตั้งนะโมอย่างเปิ้นเตสน์อะ อย่างเปิ้นเตสน์อันตี้วัดเฮาอี้นะ อันเป๋นรายก๋านธรรมะ เป๋นก๋านเตสน์บ่ใจ้กาอี้เนาะ ก็ พระเจ้าก็ได้อู้กั๋น เออ ดีละ อี่แม่ตี้แนะนำมาอี้เนาะ ต๋อนนี้ก็ขออนุญาตทำความเข้าใจ๋กับศรัทธาญาติโยม ก๋านจัดรายก๋านตังสถานีวิทยุเป๋นสารธรรมกำสอนนั้น ก็มีสองแบบตวยกั๋น จะแบบตี้เตสน์โดยทั่วๆ ไป อย่างเตสน์กำเมืองเนาะ ก็มีนะ พระอาจ๋ารย์บางรูปเปิ้นก็เตสน์กำเมือง เตสน์กำเมืองก็ต้องมีแบบแผนของก๋านเตสน์กำเมือง ขึ้นนะโม ตั้งนะโม ก็เตสน์ไปสุดปิ๊ด จบเป๋นผูกไปอี้เนาะ ถ้าเตสน์ปาฐกถาเป๋นกำไทยก็เช่นเดียวกั๋น ถ้าเฮายกพระบาลีขึ้นมาเป๋นนิเขปบท แล้วก็เตสน์ไปต๋ามลำดับก็จ๋นจบ เอวังก็มีด้วยประการฉะนี้นั่นนะ ก็เป๋นอีกแบบนึ่ง ถ้าอย่างตี้อาตมาได้นำสารธรรมมาอู้มาจ๋ากับอี่ป้ออี่แม่นี่ เรียกว่าก๋าน บ่ใจ้เรียกว่าก๋านเตสน์เนาะ ก๋านจัดรายก๋านตางสถานีวิทยุเพื่อก๋านศึกษา เป๋นก๋านจัดรายก๋านธรรมะ เอาธรรมะมาอู้มาจ๋า มาอู้มาจ๋ากับอี่ป้ออี่แม่ อาจจะเป๋น บางครั้งอาจจะเป๋นหัวข้อธรรม หัวข้อธรรมต่างๆ พรหมวิหารสี่มีอะหยังพ่อง ใจ้จาใดอี้เนาะ แปลว่าจาใด บางทีก็อาจจะอู้เรื่องจานั้นพ่อง บางครั้งก็อาจจะเป๋นสารธรรมลักษณะตี้ว่าเป๋นนิทานผสมผสาน เพื่อจะหื้ออี่ป้ออี่แม่เกิดศรัทธาปสาทะ เกิดก๋ำลังใจ๋ในก๋านทำบุญสุนทรทาน อย่างตี้อาตมาได้ดำเนินรายก๋านมา 2-3 วันเนี้ย ก็พยายามจะเอาเรื่องสบายๆ แล้วก็เป๋นเรื่องเกี่ยวกับก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตานเนี่ย เพราะว่าในช่วงนี้เป๋นฤดูก๋านทำบุญสุนทรทานจะออกพรรษาละเนาะ พระสงฆ์องค์ข้าเจ้าได้ชำระศีลของตั๋วเอง ได้เจริญสมาธิภาวนาอยู่จ๋ำพรรษา ต๋ามวัดวาอารามต่างๆ ตี้เปิ้นได้พำนักพักอาศัยอยู่ เป๋นเวลา 3 เดือน สิ้นพรรษาออกพรรษาแล้วเปิ้นก็จะมีอานิสงส์ของเปิ้น อานิสงส์กฐิน อานิสงส์ของก๋านทำบุญสุนทรทานต่างๆ เนาะ ก็ฉะนั้นก็เลยนำเรื่องตี้มันเกี่ยวกับก๋านทำบุญสุนทรทาน มาอู้มาจ๋า มาบอกมาเล่าหื้ออี่ป้ออี่แม่ฟัง ซึ่งในหัวข้อตี้อู้ในวันก่อนๆ ก็คือก๋านบ่ดูถูกเรื่องก๋านทำบุญ ก๋านสั่งสมบุญนำมาซึ่งความสุข บางคนก็ว่า โอ้ มีนักๆ ทำกำเดียวเอาอี้นะ โอ้ บ่ทำกำน้อยกำน้อยบ่เอาอี้นะ แต่พระพุทธเจ้าสรรเสริญว่า มีน้อยทำน้อย ก้อยๆ ทำสั่งสมไปเรื่อยๆ คนตี้เป๋นบัณฑิตตังหลายเปิ้นก็ชื่นชมสรรเสริญว่า มีเต้าใดก็ทำเต้าอั้น ทำเต้าตี้เฮาพอจะทำได้นะ บ่ใจ้ทำหมดแซ็บนะ มี 20 ก็ทำ 20 บ่ได้กิ๋นหยังก็บ่ใจ้ เฮามีน้อยเฮาก็มี 20 เฮาก็ทำสัก 4-5 บาท เอ๊ะ ก็ว่ากั๋นไปเนาะ มันก็ต้องกิ๋นต้องใจ๊นะ แต่จาใดก็ต๋าม ก้อยสะสม ก้อยเยียะ ก้อยทำไป ซึ่งในวันนี้เนาะ ก็อยากจะอู้เถิงเรื่องของคนตี้เปิ้นทำบุญในคราวตี้เปิ้นตุ๊กข์เปิ้นยาก อี่ป้ออี่แม่ บางคนว่า โอ้ รวยก่อนก้อยทำบุญ ต๋อนนี้มันบ่ถูกหวยแต๊นะ ว่า ถ้าถูกหวยรางวัลตี้ 1 อี่แม่จะเป๋นเจ้าภาพนั่นเจ้าภาพนี่ เจ้าภาพกฐิน เจ้าภาพผ้าป่า อี่แม่จะสร้างโบสถ์งามๆ สร้างวิหารเหมาะๆ สร้างกุฏิเหมาะๆ กำอี้วะ แต่ว่าต้องถูกหวยรางวัลตี้ 1 นะ แล้วบ่าใดอะ ฮะ บ่าใดมันจะถูกบ่ฮู้นะ ก็เลยว่า เอ๊ะ ถ้าอย่างอั้นบ่าใดบ่ฮู้ แต่ว่าถ้าเฮาหันเปิ้นเยียะ เปิ้นสร้างหยัง เฮาก็ฮ้ายก็ฮ้อมเปิ้น ก่อยเยียะก่อยทำไป บ่ดีกว่ากั๋นเนาะ อย่างตี้จาวพุทธหรือว่าอี่ป้ออี่แม่ทำกั๋นอย่างทุกวันนี้ถูกต้อง เปิ้นเยียะ เปิ้นมีผ้าป่า เฮาก็ฮ้อม คนมีน้อยเฮาฮ้อมน้อย มีนักเฮาก็ฮ้อมนักขึ้นมาหน่อยเอกอะ หรือว่ามีนักกว่านั้น เฮาก็เป๋นเจ้าภาพปาคนตังหลายมาทำตวยเฮา อย่างกฐินเนาะ กฐินทานเนี่ยก็เป๋นทานตี้มีผลานิสงส์นัก ซึ่งอาตมาจะได้อู้ต่อไป ก็เดี๋ยวนี้วันนี้ได้ 2 ได้ 3 ชั่วโมงนะ เลยบ่พั่งไปไหน 3 ชั่วโมงก็คือตั้งแต่บ่าเดี่ยวนี้ไปเถิง 4 ทุ่มพุ้นนะ 19 นาฬิกา 20 นาฬิกา 21 22 นาฬิกานะ เพราะว่าครูบาอาจ๋ารย์เปิ้นตางเจียงใหม่ ต้านพระครูอภิวัฒนวิกรม ตี้เกยจัดรายก๋านช่วง 2 ทุ่มจ๋นเถิง 3 ทุ่มเนี่ย เปิ้นมีภารกิจ มีงานของพระศาสนาเนาะ ฮับกิจนิมนต์จากศรัทธาญาติโยมไปงานขาวดำ ก็เลยมอบหมายหื้ออาตมาลูกศิษย์ลูกหาดำเนินรายก๋านยาวไปเลยว่ะ ก็เลยจ๋ำเป๋นจะยาวไปละ เนาะ ศรัทธาปี้น้องตางลำปางได้ฟังยาวนะ 3 ชั่วโมง แต่ตางเจียงใหม่ ลำปูน ตางเวียงป่าเป้า เปิ้นจะได้ฟัง 2 ชั่วโมง ซึ่ง 2 ชั่วโมงหลัง อาตมาก็จะขออนุญาตอู้เรื่องของกฐิน เรื่องความเป๋นมาของกฐิน เป๋นมาเป๋นไปจาใด ใผตี้ฟังแล้วก็ฟังแหม ฟังแล้วก็ฟังแหมเนาะ จะได้มีความฮู้เพิ่มขึ้นมาแหม อาจจะแตกต่างจากครูบาอาจ๋ารย์ตี้เปิ้นอู้ไปพ่อง มันก็แต่ละคนอู้เรื่องเดียวกั๋น แต่อาจจะแตกต่างกั๋นไป โดยเนื้อหา โดยภาษาอะหยังต่างๆ ก็ว่ากั๋นไป ชั่วโมงตี้สองจะอู้เถิงเรื่องของความเป๋นมาของกฐิน แล้วอานิสงส์ บุญตี้จะเกิดจากก๋านตี้เฮาได้ทำกฐิน มันเป๋นบุญใหญ่ บุญนักบุญหนาสักเต้าใดอี้นะ มันเริ่มเยียะกั๋นเมื่อใดอี้นะ กฐินนี่ก็จะได้อู้หื้ออี่ป้ออี่แม่ฟัง แต่ในชั่วโมงแรกนี้เนาะ เพราะว่าตางเจียงใหม่ ตางละปูน ตางเวียงป่าเป้า เปิ้นบ่ได้ฟังตวยเฮา เดี๋ยวเฮาจะมาย้อนหลังไปหื้อหมด เอาฉะนั้น บ่าเดี่ยวนี้เฮาอู้กับหมู่เฮาก่อน อู้กับคนลำปาง อู้กับคนตี้ฟังได้ในลำปาง ในเมืองลำปาง ในแม่ทะ ในเกาะคา ห้างฉัตรเนาะ ห้างฉัตร แจ้ห่มบ่เถิงอะเนาะ ก็เขตติดต่อใก้ๆ เนี่ย ตี้ฟังสถานีเฮาได้ ก็จะได้ฟังเรื่องตี้อาตมาจะนำมาอู้มาจ๋าต๋อนนี้ ก๋านทำบุญในช่วงนี้ เป๋นช่วงของโควิด เป๋นช่วงตี้คน อู้ ได้รับความตุ๊กข์ยากลำบาก เศรษฐกิจครอบครัวก็ลำบากแต๊นา อี่ป้ออี่แม่ บางทีลูกหลานบ่มีก๋านมีงานทำ คือมีก๋านมีงานทำ ตกงานอะ มาอยู่บ้านก็บ่ฮู้จะเยียะหยัง มาปลูกผักมันก็บ่ใจ้ใหญ่กำเดียว ก็บ่ใจ้ได้ขายกำเดียวเนาะ บางครั้งปลูกผักก็บ่ฮู้จะไปขายใผ เลี้ยงหมูเลี้ยงไก่ก็จะใหญ่จะโต ก็ก๋ายเป๋นว่าตกงานมาอยู่บ้านก็บ่มีรายได้อะหยัง ก็ลำบาก คนเฒ่าคนแก่ อี่ป้ออี่แม่ มีเบี้ยยังชีพก็หมกปอกิ๋น ปอกิ๋นปอหยังอั้นน่ะ บ่าก่อนเกยได้จากลูกจากหลานเดือนละ 2-3 ปัน 4-5 ปัน บางคนได้เป๋นหมื่น พอลูกหลานตกงานมา มันก็บ่มีรายได้ พอบ่มีรายได้เยียะจาใด เยียะจาใดก็อยู่ต๋ามนั้นน่ะ ต๋ามตี้มีรายได้ รายได้น้อยนั่นกั๋นเนาะ มันก็เลยลำบาก ทีนี้ในช่วงตี้เฮาลำบาก อู้ จะทำบุญสุนทรทานก็จกแล้วจกแหม จกแล้วจกแหม ก็เอ็นดูนะ เอ็นดูคนเฒ่าคนแก่ อี่ป้ออี่แม่ แต่ครั้นว่าเฮาจะบ่ทำบุญต๋ามปกติตี้เฮาเกยทำกั๋นอยู่ มันก็จะเสียโอกาสในก๋านสั่งสมบุญไปเนาะ ฉะนั้นเฮาก็อยู่ในความพินิจพิจารณาของเฮาว่า เฮาควรจะทำหมอกใด ทำจาใด วันนี้เฮาบ่มีทำเตื้อ บ่มีแต๊ๆ ก็หลบเอาก่ะ หลบเอา บ่ได้ขอแจกซอง เขาข่าวเขาประกาศเอา อย่างอาตมานี่ อาตมาบ่แจกซอง จัดผ้าป่าวันตี้ 24 บ่แจกซองสักซองอะ อู้เอา บอกเอา ก็มีคนตี้ฮู้จักมักคุ้นเป๋นเอาต้นไปอะหยังไปนี่ก็มีส่วนนึ่ง บางพ่องเปิ้นก็ฟังรายก๋านอย่างอี้ เปิ้นก็โทรมาเอาเอี้ย ก็เฮาก็บ่หวังจะได้นักได้หนาหยัง เอาตังค์ 10 ตังค์ 20 บ่เอาตังค์หมื่นตังค์แสน ตังค์เงินล้านเงินนี่หยังเนาะ เอากำ 10 กำ 20 เอาเป๋นร้อยเป๋นปันปะ พอได้หื้ออี่ป้ออี่แม่ได้มีโอกาสทำบุญ นะ อันนี้ก็มีเรื่องเนาะ สมัยโบราณอดีตกาล ในสมัยพระพุทธเจ้าของเฮาเนี่ย ในครั้งพุทธกาลเนี่ย มีอุบาสกคนนึ่ง จื้อมหาเสนพราหมณ์ ซึ่งมหาเสนพราหมณ์นี่เป๋นเปื้อนกับอันของ ต้านพระสารีบุตร อัครสาวกฝ่ายขวาของพระสัมมาสัมพุทธเจ้า เป๋นเปื้อนกั๋น พระสารีบุตรกับน้องนุ่งส่งซองของเปิ้นนี่ โอ้ ต๋อนบ่าก่อนเนี่ย ป้อเปิ้นต๋อนเปิ้นน้อยๆ อยู่ ป้อเปิ้นก็ปาไปแอ่วบ้านของมหาเสนพราหมณ์ เปิ้นรวยเนาะ มหาเสนพราหมณ์เปิ้นรวย เปิ้นก็มีเป๋นตระกูลพราหมณ์ตี้ไปมาหาสู่กั๋น เป๋นเปื้อนกั๋น ก็เป๋นเปื้อนตี้สนิทสนมมาตั้งแต่ละอ่อนนี่เนาะ พอมาเป๋นวัยรุ่นเป๋นหนุ่มก็คบหากั๋น มีครอบครัวก็ยังคบหากั๋น มีลูกมีเต้าก็ปาไปหากั๋นอยู่เป๋นประจ๋ำ ต้านพระสารีบุตรก็เลยสนิทสนมกับมหาเสนพราหมณ์เนี่ย ก็นับถือเป๋นป้อคนนึ่งของเปิ้นเอกอะ พอเปิ้นมาบวชในพุทธศาสนา ก็มานึกเถิงว่า โอ้ บ่าเดี่ยวเฮาอยู่เมืองอันสาวัตถีตี้นี่เนาะ อยู่ก็ป้อเสนพราหมณ์เนี่ยเนาะ ป้อเสนพราหมณ์เปิ้นก็อยู่กรุงราชคฤห์ตี้เดียวกั๋น เปิ้นอยู่กรุงราชคฤห์หั้น ต้านมหาเสนพราหมณ์ก็อยู่ในกรุงราชคฤห์หั้น เปิ้นก็ พระสารีบุตรก็อยากจะไปโปรดเปิ้น แต่ว่าช่วงนั้นเนี่ย ปรากฏว่าต้านมหาเสนพราหมณ์เนี่ย ประสบปัญหาเรื่องเศรษฐกิจในครอบครัว ก็คือครอบครัวของเปิ้น จากตี้มีทรัพย์เกยมั่งมีสีสุขเนี่ย ก๋ายเป๋นว่าทรัพย์สมบัติของเปิ้นล่อยหลอไป จากเหตุก๋ารณ์หยังก็บ่ฮู้ได้เนาะ ก็บ่ทราบได้ อาจจะเป๋นเรื่องของก้าใจ๊จ่ายตี้มันเพิ่มขึ้นมา ก้าเรื่องหยังต่างๆ เนาะ มันก็ หรือว่าหารายได้ได้น้อยลง ก็เลยทำหื้อทรัพย์สมบัติของเปิ้นล่อยหลอ มีน้อยลง แล้วก็ประสบความลำบาก เกยมีคนใจ๊อยู่กับบ้านกับจอง ก็เขาก็หนีก็ป๋ายไปหมด เพราะเปิ้นบ่มีตังค์จะจ้างจะหยังละนะ ครอบครัวก็อดๆ อยากๆ ได้กิ๋นพ่อง บ่ได้กิ๋นพ่องเอกอะ ผิวพรรณวรรณะก็หม่นหมอง พระสารีบุตรฮู้เรื่องนี้อยู่ แต่ว่าอยากไปโปรด อยากไปหื้อป้อมหาเสนพราหมณ์เนี่ยได้บุญจากก๋านถวายบิณฑบาตเปิ้น เปิ้นก็พยายามไป ได้เวลาไปบิณฑบาตก็ไปยืนอยู่ตี้อัน เดินเข้าไปตี้กรุงราชคฤห์ ก็ไปยืนตี้หน้าบ้านของต้านเสนพราหมณ์นะ ต้านเสนพราหมณ์พอหันต้านพระสารีบุตรมายืนตี้หน้าบ้าน ก็อาย เพราะว่าตั๋วเองบ่มีหยังจะใส่บาตรอะ บ่มีข้าวจะใส่บาตร บ่มีหยังจะใส่บาตร ก็เลยหลบเอา บ่หื้อเปิ้นหันหน้า หลบไปอยู่ตังหลังบ้าน จ๋นก็ลักแย้ง พอต้านพระสารีบุตรบ่อยู่แล้ว ก็แมนหัวออกมา ก็ก่อยๆ ออกมา เยียะก๋านต๋ามปกติ ก็เยียะอย่างอั้นอยู่หลายวัน พระสารีบุตรก็บ่ยอม ก็เดินไปอยู่หั้น มหาเสนพราหมณ์ก็ยังบ่มีของใส่บาตรวันแล้ววันเล่า เอาเข้า เอาเข้า พระเถระก็ โอ้ พอดีเปิ้นใค่ไปเข้าฌานสมาบัติ ฌานสมาบัตินี่ 7 วันกับ 15 วันเนาะ ตี้พระเถระตี้เปิ้นมีอภิญญา เปิ้นสามารถเข้าฌานสมาบัติได้เนี่ย อยู่โดยวิหารธรรม ต้านพระสารีบุตรจะเข้าฌานสมาบัติบ่อย พระสงฆ์หรือว่าพระอรหันต์ตี้เปิ้นเข้าฌานสมาบัติได้น่ะ ศรัทธาปี้น้อง ถ้าใผเปิ้นออกจากฌานสมาบัติแล้วเนี่ย ถ้าใผได้ทำบุญกับเปิ้นเนี่ย บุญจะเกิดเป๋น จะมีอานิสงส์ยิ่งใหญ่ มหาศาล มากมาย มากมายจ๋นบ่ฮู้จะนับเป๋นจาใดนะ ต้านพอไปบิณฑบาตหั้นได้ก็อยู่ในช่วงตี้เปิ้นต้องก๋านไปทำสมาบัติ ก็ไปอธิษฐานสมาบัติ ไปเข้าสมาบัติอยู่ตี้ภูเขาคิชกูฏ พอเข้าสมาบัติได้เป๋นเวลา 15 วันแล้ว เปิ้นก็ออกจากสมาบัติมา ต๋อนเจ๊านั้น ส่วนพราหมณ์ก็พอดีว่าวันนั้นได้ไปทำพิธีตี้บ้านของคนในเมืองกรุงราชคฤห์หั้นนะ โอ้ เขาก็ไปทำพิธี เปิ้นก็มอบเงินมอบทองอะหยังหื้อมา แล้วก็แถมได้ข้าวมัทุปายาสมาแหมถาดนึ่ง เพียงพอตี้จะกิ๋น พอได้ของตี้เป๋นข้าวมัทุปายาส ข้าวของเครื่องใจ๊มาแล้ว ต้านเสนพราหมณ์ก็มากึ๊ดเถิงว่า โอ้ อันบ่าเดี่ยวเนี้ย มหาเสนพราหมณ์เปิ้นก็มากึ๊ดว่า ต๋อนตี้พระเถระมาหาเฮาตี้นี่เนี่ย เฮาบ่มีของจะถวาย วันนี้เฮามีของจะถวายแล้ว ลูกเฮา เปิ้นฮ้องว่าพระเถระเป๋นลูกเปิ้นนี่เนาะ จะมาบิณฑบาตก่อจ้าวันนี้อะ กำกึ๊ดของต้านมหาเสนพราหมณ์เนี่ย ก็ไปปรากฏอยู่ในญาณนิมิตของต้านพระสารีบุตร ซึ่งเปิ้นก็ออกจากฌานสมาบัติ ก็กึ๊ดอย่างเดียวกั๋นว่า โอ้ วันนี้เฮาจะไปโปรดใผตี้ไหน ใผจะ สามารถจะหื้อเฮาไปโปรดได้วันนี้ จะได้บุญได้กุศลมหาศาลในวันนี้ ใผจะเป๋นคนคนนั้น เวลาเปิ้นออกจากฌานสมาบัติ เปิ้นก็ต้องมาพิจารณาว่าใผสำคัญตี้สุด ใผตี้มาอยู่ในญาณทิพย์ของเปิ้นเนาะ ก็ปรากฏว่ามหาเสนพราหมณ์นี่ไปปรากฏในญาณทิพย์ของท่านพระสารีบุตร หันทุกอย่างทุกประการว่า โอ้ พราหมณ์ก่ำลังกึ๊ดเติงหา เปิ้นได้ของจะถวายแล้ว เปิ้นก็เหาะมาโดยอภิญญาฌานของเปิ้น ก็มาเถิงตี้หน้าบ้านของท่านมหาเสนพราหมณ์อย่างรวดเร็ว แป๊บเดียวเต้าตี้นึกได้ก็มาเถิงเลยกะ ยืนอุ้มบาตรอยู่หน้าหั้น เสนพราหมณ์ก็ โอ้ ดีใจ๋ ลูกเฮามาละวันนี้ เข้าของเครื่องใจ๊หยังพร้อม ข้าวปายาตมีพร้อม ดีใจ๋แค่นั้นอะ ผังออกไปต้อนฮับเปิ้นตี้หน้าบ้าน ผังออกไปต้อนฮับเปิ้นตี้หน้าบ้าน นิมนต์เข้ามาในบ้าน บอกท่านพระสารีบุตรว่า วันนี้เป๋นโจคดีของป้อละลูก เป๋นโจคดีของป้อตี้ลูกได้มาบิณฑบาตวันนี้ ป้อมีของจะถวายลูกพอดี เปิ้นก็นิมนต์ท่านพระเถระเข้าไป แล้วก็นำข้าวปายาตมาทั้งหมดตี้ได้มาเนี่ย นำมาหมดเลย ท่านพระเถระก็เปิดบาตรออกมา ท่านเสนพราหมณ์ก็เกลี่ยข้าวปายาตลงไปในบาตรของพระเถระ เกลี่ยลงไป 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 โอ้ ได้หมดไปเกิ่งนึ่ง พระเถระก็ปิดบาตร ปอละโยมว่า ปอละโยมป้อ ท่านมหาเสนพราหมณ์ว่า โอ้ บ่ได้หรอก บ่าเดี่ยวนี้ข้าวปายาตตี้ได้มาเนี่ย มันเพียงพอสำหรับคนคนเดียวแต่อันนะ ลูก เพราะฉะนั้นน่ะ ลูกจงสงเคราะห์ป้อในสัมปรายภพตวยเน่อ ในภพเบื้องหน้าตวย บ่ต้องสงเคราะห์ป้อแค่ในจาตินี้หรอก ขอหื้อบุญกุศลตี้ป้อได้ถวายข้าวบาตรครั้งนี้ไปเถิงภพตังหน้า เพื่อไปเถิงภพตังหน้าของป้อตวย พระเถระก็ยอมเปิดบาตรเพื่อจะหื้อท่านมหาเสนพราหมณ์ได้บุญกุศลนักขึ้นไปแหม ก็เปิดบาตร ยอมเปิดบาตร ท่านมหาเสนพราหมณ์ก็เกลี่ยข้าวปายาตลงไปเต็มบาตรเลย พระเถระพอได้ฮับเรียบร้อยก็ถือโอกาสนั่งฉันตี้บ้านของมหาเสนพราหมณ์ตี้หั้น เพื่อจะหื้อพราหมณ์ได้เกิดปีติใจ๋อย่างตี้สุดในวันนั้นเนาะ ก็นั่งฉันตี้หั้น ตอนตี้เปิ้นนั่งฉันอยู่หั้นเรียบร้อยแล้วเนี่ย มหาเสนพราหมณ์ก็ได้กล่าวเถิงว่า โอ้ ผมมีความ เปิ้นยิ้มเนาะ เปิ้นดีใจ๋ขนาดตี้ได้ถวายโภชนาอาหารหื้อกับพระคุณเจ้าพระลูกในครั้งนี้ ขอหื้อบุญกุศลในครั้งนี้ตี้ข้าพเจ้าได้ถวายข้าวปายาตหื้อกับพระเถระนี้ ขอหื้อข้าพเจ้าได้เห็นธรรมเหมือนกับตี้ท่านได้เห็นแล้วด้วยเถิด คนตี้เปิ้นทำบุญขนาดนี้เปิ้นปรารถนาได้เห็นธรรมตี้พระเถระได้หันแล้วนั้นเถิด อี้นะ อี่ป้ออี่แม่ตังหลาย หมู่เฮาบ่าเดี่ยวนี้ ฮอมอะหยังหน่อย ขอหื้อข้าพเจ้าได้ถูกหวยรางวัลตี้หนึ่ง ได้ร่ำได้รวยเนาะ ส่วนมากนะ อี่ป้ออี่แม่ตังหลาย มีส่วนน้อยตี้กึ๊ดอย่างอี้นะ โอ้ ขอหื้อข้าพเจ้ามีส่วนได้หันธรรมอย่างตี้พระพุทธเจ้า ตี้พระอรหันตเจ้าเปิ้นได้หันด้วยเถิดนี่ บ่ค่อยมีใผว่าเนาะ เพราะฉะนั้นเฮาลองเปลี่ยนผ่อเนาะ ข้าพเจ้าขอหื้อมีดวงต๋าหันธรรมอย่างตี้พระสัมมาสัมพุทธเจ้า พระอัครสาวกตังหลายเปิ้นได้หันจิ่มเต๊อะ อี้นะ เนาะ พระเถระพอได้ยินต้านพราหมณ์ว่าจาอั้น เปิ้นก็เลยบอก โอ้ ขอความปรารถนาของต้านป้อ ของต้านมหาเสนพราหมณ์จงสำเร็จ จงสำเร็จ จงสำเร็จ อย่างตี้ต้านปรารถนาด้วยเถิด อี้นะ เสร็จเรียบร้อย พระเถระก็เดินทางกลับไปพระวิหารต๋ามปกติของเปิ้น ฝ่ายของเสนพราหมณ์เนี่ย หลังจากได้ถวายอาหารบิณฑบาตกับพระเถระแล้วก็ปลื้มปีติใจ๋ อิ่มอกอิ่มใจ๋ มีความสุขขนาด ทำบุญก็เกยทำบุญมาเสี้ยงตี้ละ แต่ว่ายังบ่มีความสุขเต้าก๋านได้ทำบุญต๋อนตี้ตั๋วเองลำบากว่า ต๋อนตี้ลำบากนี่กึ๊ดอยากทำบุญตี้สุดเลย พอได้ทำบุญแล้วสุขอกสุขใจ๋ นั่งยิ้ม นอนก็มีความสุข ตื่นก็มีความสุข อยู่ด้วยความสุขจากปีติจากก๋านทำบุญของตั๋วเก่านะ เป๋นเวลา 2-3 วัน อี่ป้ออี่แม่ หลังจากนั้นเปิ้นก็ทำกาละ หมดลมหายใจ๋ต๋าย บ่ก้องด้องซี้ บ่ก้องด้อง ต๋ายไปละ พอต๋ายไปเนื่องจากว่าบุญญาบารมีของเปิ้นเนี่ยยังจะได้เกิดในภพของมนุษย์อยู่ ก็ปรากฏว่าดวงวิญญาณจุของต้านไปจุติตี้ในต๊องของโยมอุปัฏฐากของต้านพระเถระสารีบุตรเหมือนกั๋น ก็วนไปวนมาเต๋มนั้นนะ ไปเกิดในต๊องของโยมอุปัฏฐากของพระสารีบุตรในกรุงราชคฤห์หั้นนะ ซึ่งพอไปจุติในต๊องของโยมอุปัฏฐากคนนั้นเนาะ ก็ทำหื้ออย่างบ้านเฮานี่กะแพ้ท้อง เกิดอาก๋านแป้ต๊องขึ้นมา คนคนนี้แป้ต๊อง บ่แม่นใผ แป้ต๊อง คืออยากถวายข้าวปายาตตี้หุงด้วยนม หุงด้วยน้ำนม กับพระสารีบุตรและพระสงฆ์สาวกทั้งหมดว่า ต้องก๋านจะทำบุญอย่างอั้น ก็เลยเล่าเรื่องเหล่านี้หื้อกับอันสามีฟัง สามีก็เลยบอกว่า โอ้ จะไปยากหยังวะ เฮาก็มีทรัพย์สมบัติอยู่ลอ ก็เลยได้ไปนิมนต์พระเถระมาพร้อมกับพระสงฆ์ 1,000 กว่ารูป มาฉันอาหารตี้บ้าน ฉันข้าวปายาตตี้หุงอย่างละเอียดละออ หุงด้วยน้ำนมข้น ซึ่งทำได้ยากแล้วก็มันลำอีกอะ เฮาบ่เกยกิ๋นกั๋น แต่เฮาบ่ฮู้จะบอกจะได้ลำ ยินแต่มัธุปายาต ข้าวปายาตเนี่ยเนาะ ก็ลำ เปิ้นว่าลำก็ลำเนาะ อี่ป้ออี่แม่เนาะ ซึ่งเถิงเวลาตี้พระคุณเจ้าเปิ้นมาเนาะ ก็เอาข้าวปายาตถวายทุกรูป ตั้งแต่พระอัครสาวกพระสารีบุตรไล่ขึ้นมา เถิงพระสงฆ์องค์สังฆเจ้าเป๋นพันๆ รูปตี้ติดต๋ามต้านพระเถระไปนะ ถวายเรียบร้อยแล้ว นางผู้เป๋นมารดาของทารกน้อยตี้อยู่ในต๊องเนี่ย ก็ไปนั่งอยู่ป๋ายแถวเปิ้น เอาใส่ขันสลุงมางามๆ อย่างบาตรเนี่ย เอาใส่สลุงมาก็ เอาข้าวปายาตมาก็ แล้วตั๋วเก่าก็นุ่งผ้าย้อม ผ้าตี้เปิ้นย้อมฟาดก็สีเหมือนกับผ้าตี้ของตุ๊เจ้านี่กะ อย่างผ้าจีวรนี่กะ นุ่งห่มผ้าย้อมฟาด นั่งท้ายเปิ้นน่ะ นั่งท้ายพระสงฆ์ ก็นั่งกิ๋นข้าวปายาตตวยเปิ้นไป พอกิ๋นเรียบร้อยก็อาก๋านแพ้ท้องก็หายว่ะ อันนั้นคือแพ้ท้องของอันแม่ของอันกุมารหรือว่าทารกตี้เป๋นอันน้องน้อยตี้เกิดจากจุติของเสนาพราหมณ์น่ะ เปิ้นแพ้ท้องแบบนั้น ก็เลยได้หายแพ้ท้องจากก๋านได้กิ๋นข้าวปายาตคิสสากของพระสงฆ์ มีพระสารีบุตรเป๋นเก๊าเป๋นประธาน หลังจากนั้นเนาะ ต๋อนตี้พระคุณเจ้าพระเถระจะอนุโมทนาเนี่ย เปิ้นก็อุ้มเด็ก เปิ้นก็อันอนุโมทนาว่า ขอหื้อความปรารถนาของนางของเธอจงสำเร็จ หลังจากนั้นก็อุ้มต๊องน้องน้อยเนี่ยไปเถิง 9 เดือน 10 เดือน อย่างต๋ามคติของคนตี้อยู่ในต๊องน่ะ หลังจากนั้นก็เกิดออกมา คลอดออกมา คลอดออกมาได้ 2 วัน ได้ 2 วัน ก็ทำพิธีอย่างเรียบร้อยแล้ว ชำระสะสวยอย่างเรียบร้อย ก็ได้นิมนต์พระเถระมาฮับข้าวปายาตตี้บ้านเหมือนเช่นเคย ความจริงก็ทำมาตลอด ต๋อนตี้อยู่ในต๊องก็ทำหลายครั้งแล้ว หลังจากตี้เกิดออกมาก็ทำแหม ทำแบบเดิมนั่นแหละ แล้วก็ครั้งนี้เนาะ นางก็ปาทารกไปนั่งใต้แถวนะ แล้วก็นั่งกิ๋นข้าวปายาตอย่างครั้งก่อนๆ สุดท้ายหลังจากตี้พระเถระฉันภัตตาหารเรียบร้อยแล้ว ก็ได้นำทารกเข้าไปหาพระเถระ เพื่อจะฮับฟังก๋านอนุโมทนาเนาะ เอาทารกไปหาพระเถระ ซึ่งพอไปเถิง ทารกนั้นพอไปเข้าใก้พระเถระสารีบุตรแล้ว ก็ลืมต๋าขึ้นมาหันใส่พระเถระ พระสารีบุตรเจ้าก็รำลึกจาติได้ ระลึกจาติได้ว่า โอ้ เฮาได้เกิดในเมืองมนุษย์อีกครั้งนึ่ง แล้วเกิดในครอบครัวตี้สมบูรณ์พูนสุขอย่างอี้ ได้ทำบุญสุนทรทานตั้งแต่วันตี้ 2 ของก๋านเกิด จากบุญตี้ได้ใส่บาตรพระเถระนี่เอง โอ้ เฮาอาศัยก๋านทำบุญในครั้งนั้น จึงได้เกิดมาเป๋นมนุษย์ในครั้งนี้ ได้เกิดในตระกูลตี้ดีอย่างอี้ ระลึกจาติได้ต๋อนนั้น ก็นึกอยากจะถวายผ้ากำพลตี้เขาเอาห่มตั๋วของเปิ้นอยู่เนี่ย กับพระเถระ ก็เลยอันขมวดผ้ากำพลตี้เขาเอาห่มหื้ออยู่เนี่ย คนตังหลายก็นึกว่าน้องน้อยนี่มันอันบ่ฮู้เรื่องฮู้ความหยังเนาะ ตี้น้องน้อยขยุมผ้าเนี่ย ไอ้มันก็หลุดออกจากตี้คลุมตั๋วก่ะ เปลือยกายล่อนจ้อนไอ้ก่ะ หลุดออกจากตั๋วเปิ้น คนตังหลายก็อันแกะมือน้องน้อยออก น้องน้อยก็ไห้ ไห้ ตี้เขาแกะมือออก คนตังหลายก็ว่า โอ้ อันบ่ต้องแกะออกอะ เปิ้นจะเยียะหยัง ป่อยเปิ้นเยียะละเอียด พอไปเถิงตี้พระเถระ น้องน้อยก็ป่อยผ้ากำพลนั้นลงไป โอ้ คนตังหลายหันอย่างอั้นก็เป๋นเหตุอัศจรรย์ใจ๋ ก็เลยบอกว่า เอ้า พระเถระ น้องน้อยเปิ้นคงอยากถวายผ้ากำพลนี่หื้อกับต้าน ก็ขอหื้อเป๋นของต้านด้วยเถิดเนี่ย พระเถระก็เลยฮับเอาผ้ากำพลตี้น้องน้อยเอาถวายขึ้นมา ปานนั้นก็ได้อนุโมทนาว่า ก็ขอหื้อความปรารถนาของเธอจงสำเร็จเถิด ขอความปรารถนาของต้านตังหลายตี้ตั้งใจ๋ทำบุญสุนทรทานครั้งนี้จงประสบความสำเร็จเถิด อันนั้นก็คือเรื่องของมหาเสนาพราหมณ์เนาะ มหาเสนาพราหมณ์มาจ๋นเถิงต๋อนตี้เปิ้นอันได้ถวายผ้าหื้อกับพระเถระ จื้อว่าสารีบุตรนะ เอาละ ต๋อนนี้ปี้น้องลำปางเฮา ถ้าจะอู้ต่อไปก็จะบ่ได้โทรหากั๋นนะ ต๋อนนี้จะหื้อเวลาโทรสักหน้อยนึ่ง เผื่อคนตี้เปิ้นบ่ได้ฟังต่อก็จะได้โทรมาอู้มาจ๋ากั๋น จากนั้นสำหรับเรื่องของพระติสสะเถระ ก็เดี๋ยวจะเอาไปอู้ เฮาจะฟังต่อจากนี้ไปเนาะ จะเป๋นช่วงท้ายๆ รายก๋าน เดี๋ยวก็จะอู้ต่อจากนี้ เพราะเป๋นเรื่องตี้เกี่ยวกับก๋านได้ถวายผ้ากับผ้าจีวรในพุทธศาสนา เกิดบุญเกิดกุศลเกิดอานิสงส์เต้าใดเนาะ แบบใดนะ วันนี้บ่มีเรื่องตี้หื้อไอ้ป้อไอ้แม่ใค่หัวแล้วแก้นเข้าเนาะ อ้าว ใผจะโทรมาหากั๋นเป๋นก๋ำลังใจ๋กั๋นในช่วงนี้ 080 8844 173 อ้าว โทรมาได้เน่อ 080 8844 173 080 8844 173 ดับปิ้ง อ่ะ ถ้าบ่มีใผโทรจะอู้ต่อเน่อ ก็ขอบคุณกับทุกเสียงทุกสายทุกๆ วันตี้ผ่านมาเนาะ ก็มีหลายท่านตวยกั๋น แฟนเก่าๆ เปิ้นก็เปลี่ยนหื้อคนใหม่ๆ โทรมาพ่องอี้นะ ความจริงนี่คนเก่าๆ แฮ่อยู่หั้นน่ะ อี่แม่สมบูรณ์นี่ อี่แม่สุมาลีนี่ โอ้ เปิ้นกดแม่นนะ ป้อลุงกำอย่างเงี้ย รออยู่หั้นน่ะ อ่ะ คนใหม่ๆ นะ สายใหม่ๆ ตี้ยังบ่เกยโทรมากำเตื้อ ก็ลองโทรมา อู้มาจ๋ากั๋น อู้กับตุ๊เจ้าบ่ยากอี้แม่ หลายคนกั๋วว่าอู้กับตุ๊เจ้าแหมอู้บ่จั้งไง อู้บ่จั้ง กั๋วอู้ผิดอู้ถูกนะ อู้ตุ๊เจ้า เวลาเฮาโทรมาหาโทรติดแล้ว เวลาตุ๊เจ้าฮับสายเปิ้นจะว่าเจริญพรนี่นะ ถ้าเฮาฮับสายเฮาก็จะว่าเจริญพร อี่แม่ฮับตังปู๊น อี่แม่ก็ไหว้สาเจ้าอีกอะ ไหว้สาเจ้าอี้นะ ท่านมหา ท่านอาจารย์นี่นะ ต้องท่านพระครูเนี่ย บ่ได้เป๋นพระครู หลายคนว่าท่านพระครู บ่ใจ้เน่อ บ่ได้เป๋นพระครูเตื้อ บวชได้ 2-3 พรรษา เป๋นพระครูบ่ได้เตื้อ โอ้ย แม่บ้านหนองยาง เอาอนุญาตหื้อโทรมา แต่ว่าบ่ได้โทร อี่แม่น่ะ ฮะ จ้ะ แม่สุคน เจ้า บ่ได้โทร เออ นั่นกะ แม่ นั่งใค่หัวใส่ท่านจ้ะ ไหน ตี้ท่านว่า ตี้ท่านว่า นั่งเอามือไว้ เอามือก่ายหน้าผากก็ได้ เอาตี๋นก่ายหน้าผากก็ได้เนี่ย แม่ใค่หัวคนเดียวแม่อะ โอ้ ได้กั๋นเนาะ ม่วนดีค่ะ เออ เวลามันกึ๊ดบ่ออกเนี่ย เอาหยังก่ายก็ได้ มันตึงกึ๊ดบ่ออกน่ะเนาะแม่เนาะ ฮะ เจ้า เออ เนาะ เออ เจ้า แม่เป๋นก๋ำลังใจ๋หื้อท่านเน่อ สาธุ อีแม่ โอ้ ดี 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 บ่าเดี่ยวนี้อัน กะเดี่ยวนี้จะออกอากาศไปตังเจียงใหม่ปู๊นตวยอี้แม่ ช่วงต่อไปนี่นะ เออ ฟังต่อเนาะ จ้า จ้า สาธุนะแม่เน่อ เจ้า เจริญปอน ขอบคุณโยมแม่จ้า 9166 อ้าว จากไหนเอ่ย 9166 ตะวาโทรมาก่อนี่ ตะวาได้โทรมาหากั๋นก่อ 9166 ฮับสายแล้ว อี่แม่อู้ได้เลย เจ้า ไหว้สาเจ้า พระอาจ๋ารย์ เจ้า จากไหนเอ่ย เอ๊ะ อี่แม่ ไหว้สาเจ้า เจ้า ได้ยินจัดชัด จากลำปาง เจ้า แม่หยัง แม่น้อย อุตุดี บ้านไร่นาน้อยนี่เจ้า อ๋อ แม่น้อย อุตุดี อุตุดี ไร่นาน้อยล่ะ โอ้ อันนี้ไร่ใหม่เนาะ ไร่นาน้อย เจ้า ไร่ใหม่ เอ๊ะ แน่นๆ โอ้ เพิ่ง ก๋ำลังโทรนี่ โอ้ ม่วนเนาะ เออ แหละ อาจ๋ารย์เนาะ บ่เกยได้ฟังตังสถานีของตี้พระสงฆ์องค์ข้าเจ้าเปิ้นจัดกำเตื้อก่ออี่แม่ ก็ว่าฟังแล้วพ่อง บ่ได้ ได้ฟังแต่โทรบ่ตัน โอ้ กู้แต่ฟังโทรบ่ตันเนาะ อัน เจ้า ตังเจียงใหม่ เจ้า แม่ได้ฟังก่อตี้ต้านพระครูเปิ้นจัดน่ะ สถานีวิทยุ เจ้า ได้ฟังเจ้า อ๋อ ได้ฟังเจ้า ได้ฟังทุกรูปทุกองค์อะ โอ้ ดีละ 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 บ่าเดี่ยวก็สถานีวัดบุญญาวาสของเฮามันก็ครอบคลุมไปจะนัก อี่แม่คนใหม่ได้ฟังแหมจะนักเนาะ เจ้า เจ้า ดีละ ดีละ บอก ฟังอยู่ ดีละ เจ้า ขอบคุณอี่แม่เด้อ เป๋นก๋ำลังใจ๋หื้อกั๋น อายุวัณโณ แม่น้อยนอนฟังนี่ล่ะเจ้า โอ้ ดี ดี เราต้องเปิดฟังธรรมะเจ้า โอ้ ดีก่ะ ดีก่ะ ดี วันนี้นี่ จองยาวหน้อย ตั้งแต่บ่าเดี่ยวนี้ไปเถิง 2 ทุ่ม 4 ทุ่มปู้นใช่ไหม เออ เจ้า 4 ทุ่ม เออ ก็จะได้อยู่ 2 สัปดาห์ 2 สัปดาห์ต้นเดือน เจ้า วันพุธนี่นะ เจ้า เออ เจ้า เมินๆ ก็ได้อู้ได้กั๋นเมินหน้อย เจ้า สาธุ ขอบคุณ เจริญปอนอี่แม่เด้อ จ้า เจ้า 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 ขอไหว้สาเจ้า จ้า สาธุ สาธุ เจ้า โอ้ ตะกี้เล่าขวัญแม่ยายเหลิมมาลังโคตรกั๋นก้า ก็โคตร เออ เจ้า ไหว้สาเจ้าหนา ธรรมะ เออ แม่ยายเหลิม ก็โคตร เออ หลับสบายดีเนาะ ตะคืนเนาะ หลับสบายดีเนาะ เออ เดี๋ยวฟังต่อแหมอยู่ เดี๋ยวฟังต่อแหมอยู่ เออ จ้า บึดอนุญาตหื้อโทรมาแหม เจ้า สาธุ สาธุ โยมแม่ จ้า จ้า ขอฮับแหมสายเน่อแม่เน่อ เจริญปอน เจ้า เจริญปอนโยมแม่สุมาลี จ้า สวัสดีจ้า จ้า โยมแม่ สำบายดี วันนี้ฝนตกไหมที่บ้าน ตกแป๊บเดียวเอง อ๋อ หน่อยเดียว ที่นี่ก็ไม่เยอะแม่ ตกนิดๆ หน่อยๆ ก็พอได้ตก อยู่ลพบุรี อยู่ลพบุรีนะ ไม่ใช่อยู่สิงห์บุรี อ๋อ ลพบุรี อ๋อ อ๋อ ดี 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 อ๋อ นึกได้แล้ว ลพบุรี ลพบุรีเนาะ เออ ลพบุรี ลพบุรี เมืองของ ลพบุรี ไม่ใช่อยู่สิงห์บุรี อ๋อ จ้ะ อยู่ มันบุรีเหมือนกั๋นอะ ลพบุรี เออ มันบุรีเหมือนกั๋นอะ หยวนๆ น่ะ จ้า ขอบคุณโยมแม่นะ จ้า จ้า เจริญปอน เจริญปอน โยมแม่สุมาลี โอ้ วันนี้แฟนรายก๋านตัวยงโทรมาหื้อก๋ำลังใจ๋ โยมแม่นี่เปิ้นโทรมาตั้งแต่ปู๊นละเน่อ โยมแม่สุมาลีนี่นะ โยมมา โทรมาตั้งแต่อาตมาจัดรายก๋านใหม่ๆ นะ จัดรายก๋านตี้สถานีของอัน 106.5 เนี่ย เออ พอเปิ้นได้ฟังเปิ้นก็โทรมา ก็เลยได้ฮู้จักกั๋นมาเนาะ ก็เดี๋ยวก็ฟังต่อเน่อ ฟังต่อจากนี้ไปก็จะเป๋นเครือข่ายตี้ปู๊นอะ หดไปเวียงป่าเป้า เจียงฮาย ไปตังแป้น่านเนาะ หลายตี้หลายแห่งนะ สถานีวิทยุ กู้เตื้อต้านพระอาจ๋ารย์ ต้านพระครูเปิ้นจะเข้ารายก๋านหื้อก่อนนะ ต้นชั่วโมงต้านพระครูเปิ้นก็จะเข้ารายก๋าน นำรายก๋านเข้ามา จากนั้นก็มาอู้มาจ๋ากับศรัทธาญาติโยม 1 ชั่วโมง แล้วก็อาตมาก็จะต่อเปิ้นไปต๋อน 3 ทุ่มเถิง 4 ทุ่ม แต่วันนี้ต้านอาจ๋ารย์เปิ้นซัวะไว้หื้อนี่ ก็จ๋ำเป๋นจะนำเข้ารายก๋านคนเดียวเนาะ ศรัทธาปี้น้องตางลำปางก็ติดต๋ามกั๋นไป ติดต๋ามกั๋นอู้กั๋นจ๋าไป แล้วก็ต๋อนท้ายๆ เดี๋ยวจะหื้อโทรมาแหมใหม่ ก็เดี๋ยวจะหื้อเวลาเกิ่งชั่วโมง เนื่องจากว่าตางเวียงป่าเป้าก็ดี ตางเจียงใหม่ ละปูน เปิ้นก็จะอยากโทรมา อาจจะมีตางแป้ตางน่านแหมตวยบ่ฮู้ เปิ้นบ่ได้ปะกั๋นนะกับอาตมาหลาย เป๋นเดือนอะละ เป๋นเดือนละเนาะ เพราะเดือนตี้ผ่านมาได้จัดรายก๋านเหียครั้งสองครั้ง สองครั้ง ตางอันคลื่นสีขาวนะ เนื่องจากว่า บางวันต้านอาจ๋ารย์เปิ้นบ่อยู่ก็บ่ได้จัดสักกำ มีครูบาอาจ๋ารย์รูปอื่นมาแตนเหียอี้นะ ฉะนั้นวันนี้ก็จะได้จัดตังปุ้นตวย เอาละ ต๋อนนี้ผ่อเวลา โอ้ 59 นาฬิกา 56 นาที ก็เดี๋ยวจะได้อันเข้ารายก๋านไปตังอันเจียงใหม่เปิ้นตวย อี่ป้ออี่แม่ ฉะนั้นก็จะเปิดอันลิงก์ของเฮาส่งไปตังเจียงใหม่หื้อเปิ้นก่อน จะเปิดเพลงธรรมะไปตังเจียงใหม่เปิ้นตวย หื้อเปิ้นได้ฟังตังปุ้นตวยเนาะ งดสำหรับก๋านโทรศัพท์ต๋อนนี้ก่อนเนาะ ใผตี้อยากจะโทรมาก็เดี๋ยวท้ายรายก๋าน ชั่วโมงตี้สามนะ อาตมาจะเปิดโอกาสหื้ออี่ป้ออี่แม่โทรมาอีกครั้งนึ่ง โทรมาเป๋นก๋ำลังใจ๋ แต่โทรครั้งตี้สองนี่อี่ป้ออี่แม่จะพดไปปุ้นเลยเนาะ เสียงจะพดไปปุ้นนะ ตังเจียงฮาย ตังเวียงป่าเป้า เจียงฮาย ตังแม่สาย ตังเมืองแป้ เมืองน่าน เปิ้นจะได้ยินตี้อี่ป้ออี่แม่อู้กับเฮาหมด ฉะนั้นก็ไว้โทรมาใน 3 นาที 30 นาที 3 ทุ่มเกิ่ง 3 ทุ่มเกิ่งจะเปิดโอกาสหื้ออี่ป้ออี่แม่โทรมาอีกครั้งนึ่งเนาะ ฉะนั้นก็รอก่อนเนาะ ก็เดี๋ยวจะเปิดเพลง ฟังเพลงอันธรรมะไปก่อน เพื่อจะเข้ารายก๋านพร้อมกับตังเจียงใหม่เนาะ เดี๋ยวถ้าตังเจียงใหม่เปิ้นจะมีก๋านโฆษณาสถานีเปิ้นเหียกำก่อน แล้วก็เข้ารายก๋านประมาณ 2 ทุ่ม 7-8 นาที เดี๋ยวมาปบปะกั๋นในชั่วโมงตี้สอง เจริญสุขเจริญธรรม สำหรับชั่วโมงแรก อายุ วัณโณ สุขัง พลัง เดี๋ยวชั่วโมงตี้สอง ปบกั๋นใหม่ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม ขอนอบน้อม บอกหลักธรรมให้คลาย ต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน ซึ่งมีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน ผู้เป๋นครูเป๋นอาจ๋ารย์ของเตวดาและมนุษย์ทั้งหลาย ขอน้อมเอาพระธรรม 84,000 พระธรรมขันธ์ ซึ่งเป๋นพระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า มาปกเกล้าเกศา ขอเอาบุญบารมีธรรมของพระสังฆเจ้า พระอรหันตเจ้าทุกรูปทุกองค์มาปกห่มเกศา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก ผู้บริบูรณ์ด้วยศีล สมาธิ ปัญญาทั้งหลาย ขอความสุข ความเจริญ สุขสวัสดิ์พิพัฒน์มงคล เกิดกับญาติโยมศรัทธา อี่ป้ออี่แม่ตังหลาย ตี้หมุนคลื่นมาฮับฟังรายก๋านสาระธรรมยามค่ำ ตางสถานีวิทยุ 106.50 เมกะเฮิรตซ์ วิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง ซึ่งอาตมาภาพได้ดำเนินรายก๋านอยู่ในขณะนี้ ซึ่งอาตมาภาพพระมหาสมชาติ ชาตปัญโญ นะ ได้ดำเนินรายก๋านอยู่ในขณะนี้ ซึ่งก็เป๋นสาระธรรมยามค่ำยามแลง ก็จะมีเรื่องดีๆ มาอู้มาจ๋ามาบอกมาเล่าหื้อกับศรัทธาปี้น้องเฒ่าแก่ตังหลาย เหมือนกับทุกแลงเนาะ ทุกค่ำตี้ผ่านมา ซึ่งก็เป๋นเวลาตั้งแต่วันจันทร์เถิงวันศุกร์เนาะ 19 นาฬิกาเถิง 20 นาฬิกา ตี้อาตมาภาพจะได้เป๋นผู้รับผิดชอบดำเนินรายก๋านในช่วงนี้ ซึ่งอาตมาเอง อี่ป้ออี่แม่ก็ได้ฮับเมตต๋าจากหลวงปู่พระราชธรรมาลังการ เจ้าอาวาสวัดบุญญาวาสวิหาร ผู้ตี้เป๋นเจ้าของสถานีตี้ออกอากาศอยู่ในขณะนี้ ซึ่งก็เป๋นผู้ตี้อุปถากอุปถัมภ์อุทยานธรรมพระสุนทรมุนีตวย อาตมาภาพก็มาฮับใจ๊เปิ้นในอุทยานตวย แล้วก็ยังได้ฮับใจ๊ในส่วนของก๋านนำสาระธรรมกำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้ามาเผยแผ่เนาะ หื้อกับศรัทธาอี่ป้ออี่แม่ได้ฮับฮู้ฮับฟัง ตางสถานีวิทยุแห่งนี้ก็เป๋นภาษาปื๊นเมืองเฮาเนาะ เป๋นสาระธรรม เป๋นภาษาเมืองเฮาง่ายๆ สบายๆ ก็ขอบคุณเนาะกับศรัทธาตังหลาย อี่ป้ออี่แม่ตังหลายตี้ได้ติดต๋ามลำตวยหื้อก๋ำลังใจ๋อาตมาเนาะ ในก๋านจัดรายก๋านวิทยุตี้คลื่นสถานีแห่งนี้ ก็ดีใจ๋ตี้มีแฟนนะ ได้ดำเนินรายก๋านอยู่ในขณะนี้ ซึ่งก็เป๋นสาระธรรมยามค่ำยามแลง ก็จะมีเรื่องดีๆ มาอู้มาจ๋ามาบอกมาเล่าหื้อกับศรัทธา ได้เข้ามาฟังรายก๋านธรรมะตี้ตางสถานีวัดบุญญาวาสกู้เตื้อ ได้ยินก็เพลงต้านอี้นะ สถานีวิทยุของวัดจะได้ว่ามีกับเพลง ของ มจร ของมหาลัยสงฆ์จะได้ว่ามีกับเพลง โอ้ พอได้ฟังธรรมะเปิ้นก็ดีใจ๋ แล้วก็บ่เต้าแต่ฟังตี้อาตมารูปเดียว อี่ป้ออี่แม่ ยังมีโอกาสได้ฟังธรรมะพระธรรมกำสั่งสอนจากครูบาอาจ๋ารย์พระมหาเถระเนาะ ตางเครือข่ายคลื่นสีขาว ซึ่งเป๋นมีกลุ่ม มีสมาชิกของกลุ่ม มีก๋านทำงานกั๋นเป๋นระบบเนาะ ก็เรียกว่าคณะทำงานประชาสัมพันธ์ หรือว่าเผยแผ่พระพุทธศาสนา ตางฝ่ายของพระสงฆ์ตี้มีคณะของเปิ้นจื้อว่าคณะของคลื่นสีขาวเพื่อชาวประชา คลื่นสีขาวก็คลื่นตี้มันเป๋นเรื่องของธรรมะ สีขาวเป๋นสีของความบริสุทธิ์เนาะ เพื่อชาวประชาก็ปี้น้องจาวบ้านพุทธศาสนิกชนตังหลาย ซึ่งสถานตี้ทำงานสำนักงานเปิ้นอยู่ตี้วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ คนตี้เปิ้นดูแลเนาะ ก็จริงๆ แล้วก็เป๋นคนตี้ได้ฮับมอบหมายจากครูบาอาจ๋ารย์พระเถระรูปอื่นๆ ว่า จ้วยดูแลควบคุมจัดก๋านผังในก๋านจัดรายก๋านของพระสงฆ์องค์ข้าเจ้าแต่ละรูปแต่ละองค์บริหารงานในเครือข่ายนี้เนาะ ก็คือต้านพระครูอภิวัฒนวิกรม เปิ้นก็อาสาดูแล เปิ้นจะฟังรายก๋านวิทยุ อย่างตี้เฮาจัดรายก๋านตี้สถานีวัดบุญญาวาสวิหารเนี่ย ศรัทธาปี้น้อง ต้านพระครูเปิ้นฟังตึงวันนะ เปิ้นฟังเปื้อจะเก็บรายละเอียดว่า โอ้ ช่วงเวลานั้น ช่วงเวลานั้นของแต่ละวัน ใผจัดรายก๋านอยู่ โอ้ เปิดเพลงบ่ได้กา ว่ามีคนจัดรายก๋าน ช่วงใดตี้คนเข้ามาโทรมาหาเยอะๆ ช่วงใดตี้รายก๋านมันมีประโยชน์เนาะ โอ้ เปิ้นเข้ามาติดต๋ามตลอดเหมือนกั๋นเนาะ บ่ใจ้ก้ารายก๋านสถานีวิทยุเฮานะ สถานีวิทยุในเครือข่ายมีเถิง 24 25 สถานี อี่ป้ออี่แม่ เปิ้นก็ไล่ฟังดูว่า โอ้ ช่วงเวลานั้น ตางเวียงป่าเป้าเป๋นจาใดพ่อง เปิ้นจัดอยู่ก็เปิ้นลิงก์รายก๋านมาตี้นี่ก็เนาะ อย่างสถานีวิทยุวัดบุญญาวาสวิหารของเฮา 106.50 เมกะเฮิรตซ์นี่นะ ช่วง 9 โมงเถิงเที่ยง ช่วง 9 โมงเถิงเที่ยงนี่ ตางเจียงใหม่เปิ้นฮับรายก๋านออกไปออกตี้เจียงใหม่ อี่ป้ออี่แม่ ตางเจียงใหม่เปิ้นฮับรายก๋านไปออกตี้คลื่นสีขาวตี้เจียงใหม่ ต๋อนบ่ายแหม บ่ายโมงเถิงบ่าย 3 โมง ก็ออกรายก๋านจากสถานีวิทยุเครือข่ายของมหาจุฬาลงกรณราชวิทยาลัย 106.50 เมกะเฮิรตซ์ เท่ากับว่าศรัทธาปี้น้องฟังรายก๋านตวย คนเจียงใหม่ตวยเนาะ คนเจียงใหม่ คนละปูน คนเวียงป่าเปาก็ได้ฟังตวยเฮา ซึ่งจัดตี้สถานีวิทยุของเฮานี่ โอ้ อันนี้ก็นับว่าเป๋นเครือข่ายตี้กว้างขวางออกไป แต่ซึ่งอาตมาจัดอยู่ต๋อนนี้เนาะ ตางเครือข่ายตางเจียงใหม่เปิ้นก็ลิงก์ไป มีสัญญาณไปตางปู๊นอยู่เหมือนกั๋น และช่วง โดยเฉพาะช่วงของ 2 ทุ่มไปเถิง 4 ทุ่มเนี่ย 22 23 สถานีตี้ออกอากาศอยู่ อี่ป้ออี่แม่ตังหลาย เท่ากับว่าบ่าเดี่ยวนี้ เครือข่ายวิทยุของวัดบุญญาวาสวิหารของเฮาเนี่ย โอ้ ถ้าเฮาจัดรายก๋านตี้นี่ก็ได้ยินไปเถิง 23 24 สถานี ครอบคลุมอยู่จังหวัดละปูน ลำปาง เจียงใหม่ เจียงฮาย พะเยา แป้ น่าน ดู ว่าฟังเถิงแม่สายก็ฟังได้อะ สถานีวิทยุ รายก๋านอันเดียวกั๋นเนี่ยออกอากาศไปหลายสถานีเนาะ ซึ่งช่วงตั้งแต่ 2 ทุ่มเถิง 4 ทุ่มเนี่ย เวลาอี่ป้ออี่แม่อยากจะโทรหาเปิ้น ส่วนมากโทรบ่ค่อยติดนะ โอ้ ลูกกั๋นโทร คนนั้นก็โทรมา คนนี้ก็โทรมา เอี่ย คนเวียงป่าเป้าพ่อง คนเมืองน่าน คนเมืองแป้พ่อง เอี่ย ถ้าเฮาได้ฟังตวยเปิ้น เฮาก็จะได้ฮู้ว่า โอ้ ความเคลื่อนไหวของคนตี้ฟังธรรมะมีนักก่อ เนาะ ก็ขอบคุณนะ อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามรายก๋านตางสถานีวิทยุวัดบุญญาวาสวิหารของเฮา เถิงเฮาจะเป๋นสถานีวิทยุตี้ก่ำลังเข้าไปเชื่อมเครือข่ายกับเปิ้นใหม่เนาะ แต่ก็ได้รับความใส่ใจ๋ ได้รับความสนใจ๋เนาะ จากตางครูบาอาจ๋ารย์ตี้เปิ้นเป๋นเจ้าของสถานีตาง บ่ม่วนหรอก ถ้าคนลำปางเปิ้นก็อู้สั้นอู้ก้อม ขอความนอบน้อมจงมีแก่พระผู้มีพระภาคเจ้า พร้อมทั้งพระสัทธรรมคำสอน และพระอริยสงฆ์เจ้าทั้งหลาย ขอถวายความเคารพแก่พระเถรานุเถระผู้สดับรับฟัง ขอความสุขความสวัสดี ความเจริญในธรรม จงบังเกิดมีแก่บรรดาท่านสาธุชนทั้งหลาย วันนี้รายการธรรมะคลายทุกข์ก็ได้มาพบกับท่านสาธุชนทั้งหลายตามปกติเช่นเคย ญาติโยมสาธุชนทั้งหลาย ชีวิตของเราที่เดินทางมา